హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ రోషనీస్ లైఫ్స్ ఇన్ ఎ ఫ్లేమ్. ఈరోజైతే సండే మినీ బ్లాగ్. సో సండే స్పెషల్స్ ఏంటి, మా ఇంట్లో అయితే సాంబార్, మటన్ లివర్ ఫ్రై అండ్ మా కోసం అయితే చికెన్ ఫ్రై అనమాట. మటన్ లివర్ ఫ్రై మేము ఎవరం తినము, మా డాడీ కోసం ఒక్కరికని చేసాము. ఇంకా చికెన్ అంటే అందరం తింటాము. ఇంకా రోజు సండే కాబట్టి పొద్దున్నే వెళ్ళేసి మా చెల్లి వాళ్ళు అయితే వెజిటేబుల్స్ తెచ్చారు. కూర్చొని క్లీన్ చేస్తున్నాము. తినేటప్పుడు బోర్ కొట్టకూడదని పక్కన ఓరియో బిస్కెట్స్ మ్యాండేటరీ. ఇంకా ఆఫ్టర్నూన్ లంచ్ అంతా కంప్లీట్ చేసేసుకున్న తర్వాత నేను ఒకప్పుడు ట్యూషన్ చెప్పేటప్పుడు ఆ పాప వచ్చేదనమాట నా ట్యూషన్కి. తను ఒక థర్డ్ స్టాండర్డ్. సో ఆ అమ్మాయికి ఏదో ప్రాజెక్ట్ వర్క్ ఉంది, అక్క చేస్తావా అంటే చేద్దామని చెప్పి కూర్చున్నాను. ఆల్మోస్ట్ 4 to 5 hours అయింది. కష్టపడి చేసా. ప్రింటరు, స్పీకరు, ప్రొజెక్టర్, మౌస్, జాయ్స్టిక్ అది ఎట్లా ఉందో కమెంట్ చేయండి. ఇంకా నైట్ అయిన తర్వాత పక్క రూమ్లో ఉంటే మా చెల్లి వీడియో కాల్ చేసి ఏంటో బొట్టు పెట్టుకొని సాయిరామ్ అంటూ నవ్విచ్చింది. దట్స్ ఇట్ ఫర్ దిస్ బ్లాగ్. బాయ్.